不见雨还无影，快乐有几人？ 奉天承运，皇帝诏曰：大清顺治皇帝新婚大典，普天同庆，钦此。奉皇上旨意，阿门。容妃娘娘，皇上到西暖宫看字画，忘了时辰。 啊，大婚之夜皇帝不见，真是笑话。王后娘娘快跪下来，谁担待得起呀？ 卡拉伊里克，卡拉伊里克。 皇上驾到！皇上，皇上，皇上！稍等，稍等。 侍臣到，请皇上简拜头服。皇上，请简拜头服。看看你这位美色天仙的春宫皇后吧。 拿起来，拿起来。去浪淘尽，千古风流人物。一封休离求进，哪像出自女子之手？倒像是王羲之篆书，颜真卿模样。尤其这大江东去四字，气韵回旋，一泻千里，妙趣无穷啊！大江东去，大江东去。 哎呀，皇上，水！啊，是鸟！天哪，来了个尿床的皇后。谁知这鸟还哭，这里是乾清宫，不是你那科尔沁草原。 卡拉伊里克，卡拉伊里克。 王后娘娘，皇上生气了，你要是欢喜，欢喜为什么？ 能怪我吗？进宫那会儿净让俺喝水，尿憋得都快断气儿了，还不让吭声儿，脸上罩着这鸟玩意儿，叫俺咋整？你还一个劲儿的大江东去，大江东去，这大江不就东去了呗？哎呀，佟妃娘娘，啥个也尿尿了。 啊？啥个也尿尿了？恭喜皇上，贺喜皇上！皇后翻了皇后，跟我们家毛爷的啥个一样，也大江东去了，大江 下去。 啊， 下去。 大江东去了。呼不啦，呼不啦。科尔沁的呼不啦。呼不啦，呼不啦，科尔沁的呼不啦。 谁？这是谁？ 皇上，是你去年废掉的皇后，如今的静妃娘娘，她疯了。 叫她走。走。 咋？ 你们都给我下去。你到草原上去，进清宫没有？上子孙婆婆。 上子孙婆婆。 领旨。皇上请用。 送进去。 是。 等等。我记起来了，那年我10岁。 我9岁。 额娘带我们游园钓鱼。 那天太后特别高兴， 夸我们是金童玉女，天生一对。 钓鱼喽，钓鱼喽。 哎，你就是额氏将军的女儿？哎，爹爹是满人，是江南守备。母亲呢？ 母亲是杭州人，我生在杭州。 听说杭州很美。 嗯，是人间天堂。 人间天堂。哎哎哎哎！嘿！我生长在草原，天苍苍，野茫茫，风吹草低见牛羊。 真好。 去过吗？ 没有去过。 哦，以后我带你去。 太好了！ 哎，一条大鱼。嘿，嘿，嘿，嘿。 皇帝哥哥，我们什么时候去？ 听上帝安排。 你相信上帝？ 对，上帝将博爱，要爱世上所有的人。你呢？ 我信佛。母亲说，佛讲慈悲，不要杀生，不要贪心，普度众生。 佛讲慈悲。 佛讲慈悲。 乌云子。 皇上，我现在是太妃家的媳妇。 你就是湘郡王博果尔的福晋，童儿子。 正是。 这大江东去，就是你的手笔。天哪！你本该是我的人，我的人，你与博果尔早有婚约。 不不不， 那太妃她。 啊，皇上，苍天在捉弄我啊！贤契，宫内消息，太妃她专程前来招供，说你与博果尔早有婚约，要我将你从选秀册上删除。可本无心婚娶，便随手划去了亲的芳名。如今，哎呀！ 世间万物，皆因缘相许。 对，对，对，今日相遇，便是姻缘。 博果尔，该是吴宫最不景，月夜接亲进宫门。苍天不公云不济，龙族旁落藏桃核。素因美妻东阿氏，比你皇后胜十分，扬眉吐气宫中争，结为夫美人美眷进后门。 婶娘，你在这里等候，我到乾清宫去福晋。 乌云子。 皇上。 那边是谁？ 博果尔。 香君啊。 拜见皇上。 御弟平身。 君王。 御弟。 皇上，天寒路冷，太妃娘娘命我们送斗篷来的。 我与东阿氏月下散步，无非是切磋文墨，御弟你。 哎呀，原来皇上在和福晋切磋文墨，这是多大的荣耀啊！啊，我们本不该惊扰皇上，只因香君王要出征云南，故而…… 御弟沙场刺杀，还需保重，朕这些收敛杀心，早早归来。 我的宝剑能答应吗？大清八旗要杀遍江南，寸草不留。 御弟，你…… 江山就是血海里杀出来的。 哈哈哈哈！御弟，你杀心也太重了，你要善待俘虏，善待部下，更要善待东阿氏。 她是我的福晋。皇上，国有国法，家有家规，一言当归。 吴良辅，吴良辅，吴良辅！ 皇上，皇后娘娘已经安寝了。 你就是出主意，桃园王后废了，连东阿氏，这个结果。 皇上，东阿氏是香君王博果尔的福晋，是你御笔圈定的呀。 知道什么？知道什么？太妃她，太妃她！ 皇上，有些事情不知老奴当讲不当讲。 讲，喳。当年太妃是先王大贵妃，位在太后之上。先王驾崩，太妃她一心扶儿子为帝。是张太后用计为恶，力排众议，皇上才得以荣登宝座。哼，太妃她怀恨在心，这回哄骗皇上，夺你所爱，正是要报这一箭之仇啊！ 哼，普天之下，莫非王土，我贵为皇上，就不能夺回来吗？ 皇上，不能啊。 为什么？ 就因为你是皇上。 皇上？ 皇上？皇上？皇上。奉天承运，皇帝诏曰：湘郡王博果尔为国捐躯，名垂千古，特追封湘亲王，钦此。 爹。这亲王、郡王不都是王吗？ 差远了。亲王议政可以左右朝纲，位极人臣。走吧，走吧。 是。 哎，来来来来来来，不要忘了。啊。 爹。我是忘过啦。 重新来过。阿弥陀佛。王家里逃走了20名汉奴。 这算什么？他们跑马圈地赚良田万顷，汉奴成群，再逃走20名汉奴，九牛一毛。 你知道什么呀？说有几名汉奴就藏在都额氏父亲额舒将军庄园里。 哦。 东非晓得嘴都歪了，说大清有什么什么令？ 盗参令。 对对，盗参令，说要根据盗参令禀报太后，将都额氏一家满门抄斩。 胡闹！ 太后驾到！ 儿臣叩见额娘。 你们平身吧。 谢额娘。 知道我为什么来的吗？ 儿臣知晓。 额娘，请喝茶。 额娘，简亲王也太过分了。他们跑马圈地，赚良田万顷，汉奴成群，才盗走20名汉奴，还不是？ 九匹马身上一根马尾巴毛。 话也不能这么说。大清律法昭告天下，此事说小可小，说大则大呀。 盗参令于理不通。 对对，于理不通。额娘，还不是你一句话把它废了。 怎么？我一句话就把先王定下的盗参令废掉，把都额氏接进来？ 对，越快越好。 有你这么做媳妇的吗？别的女人碰到这种事，哭都来不及。你倒好，还替她抬轿子、吹喇叭。 额娘，我就是这样的人。皇上人好，我听他的。都额氏也不错，是汉人女子中的这个。皇上纳了都额氏，满汉联姻，我们皇上的江山不是可以更稳了吗？ 哎呀，我们的皇后要刮目相看了啊！ 额娘。 太后、皇上，简亲王求见。 他果然来了。 来得正好。传。 喳，皇上谕旨，简亲王进宫。 领旨。重兵在望做君王，只可叹少年天子心迷茫。欲害文亲汉当全不忘，江山未稳亦流亡。庄太后调兵提案真糟糕，少不得我位高权重的简亲王。微臣叩见皇上。简亲王平身。 谢皇上。皇上，听说要接都额氏进宫，可有此事？臣以为不可。 为什么？ 那都额氏的父亲额舒，窝藏汉奴，王法难容，我已将他从云南押回京城，关进大牢。 什么？ 明天便将都额氏一并捉拿归案。 你好大的胆子！把金钟敲。中无边自有道。如今是满清统领中原地，面对着万千才俊谁好妙。总不能说来道去先帝早，总不能一介官官死人昭昭。好人里满款满层层，离合遍地扫，全地把农民说的人为道，得江山易得人心难，为政者深思读书兴王朝，依我看，全地把道人里，事过境迁当非之。 太后，这万万不能啊！ 就这样定了。那官非满款联姻，普天同庆谁有票？ 我娘分明太后，册封贵妃乃后宫大事，只怕掌管后宫的皇后娘娘。 我怎么啦？ 哦，皇后娘娘。 我乐意。皇上喜欢，我喜欢。你想借我的鞍，上你的马。 不不不不不不。 没门儿。 下诏，董鄂氏进宫。 谢姑娘。 圣旨下，奉天承运，皇帝诏曰：董鄂氏花容月貌，端庄贤淑，册封成亲宫皇贵妃。如今双期已满，直接进宫伴驾，钦此。 爹，你看她那么激动，你们两个倒像是男女生二重唱。 哎，你激动什么呀？ 贫僧高兴啊！废除了桃仁李圈地法，此乃一大善举。如今又到佛门仙女董鄂氏为贵妃，百姓无不称颂。皇上圣明，太后圣明。 算你运气。如今皇上是新上帝更新佛，你算是功德圆满了。神明不神明，那是上头的事情，我们做下人的， 爹。 小孩子啊，你说。 哦，喏，你做一天和尚撞一天钟，管我们这行的。东厂送水，提刑跑腿，地税法律，步步到位，宣读圣旨在此。 迎接董贵妃进宫啊！ 在。哎，王府好礼嘛！爹，来报，说龚贵妃陪太妃前往简亲王府会客，随后就到。 这种人还会什么客？ 皇上，听说是前方来的博果尔的部下。啊，皇上放心，董贵妃的信早就飞到这里来了。 去，催他们快来。 王爷娘娘，你不会吃醋吧？ 没事儿，本皇后最爱上酸菜，不怕酸，扛得住。去，快去。 喳。 启禀皇上，襄王府吴御史来了。 吴御史？ 叩见皇上。 董贵妃呢？ 回皇上，贵妃娘娘临行前要在襄亲王灵前焚香拜别。 应该，应该。那太妃她什么时候来？ 太妃娘娘身子不适，今天就不来了。 皇后，你带我去看望太妃。 太妃再三关照，千万不要惊扰皇上、皇后。 这，哦，那你去看看董贵妃的寝宫，也有她的饮食起居，就全仗你了。 是，请。 皇后，你去迎接贵妃。 臣妾这就去。 卿，你好。太爷烦了。冬青，我想你，太过分了。哎，冬青信佛，阿弥陀佛。哎呀，更不对了。又不是和尚尼姑，上下山。见面无声胜有声啊，岂不一片情意长？心有灵犀一点通，好似那悄，静悄悄回婵娟。皇后娘娘，皇后娘娘，皇后娘娘。 皇后，你怎么了？董贵妃呢？ 皇上，我们经过御花园，见嫔妃们回住了，说哪来的美人儿，是九天玄女下凡来的吧？ 那你？ 皇上，自出娘胎到今朝，未曾见品貌性地这般好，不分贵贱，一人一个绣荷包，三个金丝大头绣宫桥。来了嫔妃凤娘娘，有的白太子，有的红太后，只有这董贵妃，谢她的手，擦她的泪，扶她一旁坐，好言来劝她，说得嫔妃泪难熬，竟把贵妃揪心裂肺。哭，哭，哭号啕。 好了。 嫔妃们都哭了，连贴在心上的佟妃也哭了。你就让我再多哭一些嘛。 好了，好了。杜卿，爱妃。 好。 哦，好了，好了，好了啊。 皇上，贵妃来了。 快，快去。皇上，臣妾贺喜来了。 太妃，快快请起。 叩见太妃。 听说太妃奉天不赦，本想特来看望于你。 臣妾不敢。 御弟为国捐躯，血染沙场，英名与天地共存，还望太妃节哀。 哼，逆子死有余辜。 太妃，何出此言？太妃，御弟他滴血沙场。 他不是沙场战死，而是在军营之外，十里之遥，冰天雪地之中，拔剑自刎而死。太妃娘娘，你死得好冤啊！太妃娘娘。 真是博果尔一名贴身卫士，刚才带给我的一包衣服，今天我捐作新婚厚礼，请皇上、贵妃娘娘收下。臣妾拜别圣驾。 过儿，不过儿，我儿，儿啊！ 娘娘。 血书。哀哉苍天，福临羌回，福禁边境，男儿奇志大辱，来世必报。 你怎么会这样啊？你怎么会这样？ 不去。今天是我们大喜之日，我们一定要高兴，要高兴。 要高兴，要高兴，能和皇上在一起，我高兴，我真的高兴。皇上，想亲王的封号不要废，对太妃也是个皇帝。 好，以后我就是他的儿子，你还是他的儿媳。 皇上，皇上，皇上，太妃娘娘她， 太妃她怎么了？ 她撞死宫门了。啊！太妃娘娘。 对不起，对不起。贵妃娘娘，贵妃娘娘，贵妃娘娘，四阿哥醒了。贵妃娘娘。 冬青。 叩见皇上。 皇上。 皇上，你看，四阿哥。 贞娘辛苦了。 上苍赐福，贵妃娘娘喜得贵子，我有心侍候四阿哥，何谈辛苦二字？皇上，你看，四阿哥生得眉清目秀，聪慧异常，真是惹人喜爱。 眼睛像东爱卿。 鼻子像皇上，四阿哥比三阿哥还福相，我看是太子的料。 不可妄言，人生无常，须随王归正。 皇上，宫中规定，皇后满月后就要离开生母抚养。太后也吩咐了，若是皇上认可，我这就把四阿哥送去。 理当如此。怎样？ 皇上，这一年来，皇上白天上朝，夜晚诵经，已经有日子不到承乾宫来了。今晚就在这里用膳吧，陪娘娘多坐一会。皇上，奴婢告退。 董爱卿，今日可好？ 托皇上福，还好。皇上，你喝茶。皇上，你睡了。 爱卿，也是。这里好静啊。洁净金鉴，参禅修行。 是啊，万事万物皆有形成。 人生过去、现在、未来，三世因缘相续，身在红尘，终当随缘。 人世肮脏，佛令真相出家为僧，修行成佛。 皇上乃一国之君，居苍山与水火，治江山与清贫，乃是最大的善举呀。为君也是修善。 爱卿，赐我。 为君诵经祈福。 皇上，皇上，哎呀，皇上，请出啥个病了？啊？皇后娘娘就是不让我看治，她凭什么呀？她自己生不才子，能怪我吗？ 你在胡说什么？ 哎呀，皇上，你看，你看，你看。 皇上，三阿哥得的可是瘟病。 瘟病？ 太后派他算账，让我看治，他却好心当着李贵妃。我生不出孩子怎么了？碍你事了？ 好了，好了。 我把话说清楚，从今以后，你同妃的事我不管了，马鞭子抽我也不管。 皇上，皇上！哎呀，皇上，御医已经确诊，三阿哥得的是天花。 什么？ 三阿哥得的是天花。 我的孩儿，不能去。 皇上，皇上，那四阿哥呢？ 皇上，皇上！皇上，太后懿旨，天花瘟疫十分凶险。凡三阿哥接触过的一切衣物，都要集中焚烧，后宫的所有外人必须当即出宫啊！皇上啊，瘟疫凶险啊！ 进宫进内房。天花，天花，天花！吴月氏啊，吴月氏啊， 啊，吴公公。 吴月氏，按照太后旨意，你也得出宫啊。 啊，是。 啊，婶娘。 贵妃娘娘，我走了，你要多保重。 婶娘。 这是太后的旨意呀。 我知道。 吴月氏，你不要走，我去禀告太后。 嘘，皇上，嘘，皇上。 太监到。 皇上，我有悄悄话对你说。 把他带走。 咋？大家听着，瘟疫爆发，关及人命，和尚大人出京募荒，昭告各地严加防范，若有疫情，当即奏报朝廷。 传旨鳌拜，就门东，全城戒严，进京昼夜巡逻，若有造谣生事、趁机作乱者，斩！ 太后圣明，皇上圣明。 太后，你太累了，快回宫更衣歇歇吧。 启禀太后，简亲王召集大臣在宫门等候。 他们干什么呀？太后已经三天三夜没有合眼了，叫他们快回去。 算了，无事不登三宝殿，叫他们进来。 喳。太后有旨，众位大臣觐见。 领旨。恭请太后圣安。 你们平身吧。 谢太后。 简亲王。 臣。 多日不见，听说贵体欠安，夤夜进宫，所为何事啊？ 臣为大清江山有心事问太后。为什么天化4年降灾星，太后还需西翻身？大风起雨倾兵马，臣以为为你祖训不遵祖旨是何根？ 你说的祖旨就是陶人律圈地法吧？ 正是。臣为大清江山呼师进宫，请太后督促皇上收回成命。哎呀，不要危言耸听。哎呀， 先告诉大家，三阿哥病死，已转危为安。人说五谷杂粮，病痛难免，这也算不上什么灾星啊。 对对对，对对对，太后言之有理，岂有不生 非议的道理？给大清朝翻新的机会。太后，请皇上悬崖勒马，切莫知错不改，一意孤行。 放肆！ 太后，太后，太后，不得惊扰太后。叩见皇上。平身吧。额娘，歇歇去吧。 简亲王，是你要朕悬崖勒马吗？ 皇上，臣是为天下百姓着想啊。 那你知道百姓们想些什么？ 这， 朕来告诉你们。百姓们说，废除了桃成令圈地法，就是卸下了身上的锁链，犹如黑夜见光明，寒冬见太阳。要悬崖勒马的，不是朕，正是你们。你们抓的汉奴还少吗？你们圈的地还不够吗？众位大臣，头顶三尺有神明，身居高位要审慎，虚心唯独人人共闻，贪得无厌害儿孙。你们圈良田霸山林，把旗子弟坐享其成，早来早，文不能武不行，坐吃山空乞讨无门，万里江山靠何人？ 皇上金玉良言，简亲王今天要臣等来开议政会议，想不到是来责难皇上，臣等有罪呀！ 呸！你一个前朝乡绅，只会写几个汉字，懂什么？你， 好了，今天也算开个议政会，朕的主张已经道明，快安吧。 皇上圣安。 皇上，皇上！八百里紧急情报！郑成功率领17万水陆大军，自奉招讨大元帅，攻角山，破瓜洲，转镇江，兵围金陵啊！ 这一金陵失守，危急情势。简亲王，你是军机大臣，当率兵御敌。 皇上有所不知，你废除了桃成令圈地法，八旗将领心怀怨恨，被谪是有令南下。除非皇上启奏太后，收回成命。 简亲王，你， 哎，对对对，你一支毛笔，还可以吓退10万的兵。皇上让他挂帅，哎，让他出征啊！ 不不不不，我是翰林院编修啊！ 皇上，国难当头，正是用兵之时，请皇上明断。 简亲王，你还算大清的重臣吗？ 皇上，郑成功攻破金陵城门，江南10万孤军。 皇上，皇上， 皇上，皇上明断，请皇上明断。 好大传九门提督宫廷护卫。 诏，皇上御赐宫廷护卫九门提督进京。 领旨。 说得。众位将军，养兵千日，用在一朝，自己金陵北围10万火急。 奉皇上之命，日夜操练兵马，得知郑成功江南犯难，早已严阵以待，只等皇上下旨。 皇上，京城只有6万兵马，怎敌郑成功17万水陆大军？ 鳌拜九门提督。臣。传我旨意，召江南百姓从海上拦截郑成功，派流星快马，急召平南王精忠王，率20万大军随征。御驾亲征到江南。 领旨。 好啊！ 皇上，不好了，四阿哥也染上天花了。 你说什么？ 四阿哥也染上天花了。 快点！ 贵妃娘娘到。叩见太后、皇上。 多谢。 皇上，四阿哥他。 多妃，不用担心，皇上不走了，皇上不走了，留下来陪伴多妃，照看四阿哥。 不，额娘，国事危重，我是为皇上饯行来的。印顺大师，辛苦你这么多天在这神泉宫诵经消灾呀。 这是皇上所托。贵妃娘娘凤体如何啊？ 噩梦困扰，彻夜难眠啊。 阿弥陀佛。唉。 十娘，十娘，他来了，他来了！ 贵妃娘娘， 不过， 贵妃娘娘， 不过。不过，襄郡王，襄郡王，襄郡王。太妃娘娘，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 坐起，太妃，坐起，坐起，坐起。病情有转机了，想吃东西了。真的呀，他真的像上个一样，有转机了。哎呀，我要去看他，我去看他。 贵妃娘娘，贵妃娘娘，我去，我去。 三娘，你告诉他们，四阿哥病情虚弱，千万不要为时过动。 是是是是是， 你快去，你快去。 我去了。 真是菩萨保佑呀，真是菩萨保佑呀！ 皇后驾到！ 叩见皇后娘娘。 哎呀，免了，免了，大家都惦记着你的身体。阿妈特地派人带了两只千年人参，一只孝敬太后，一只慰劳贵妃。 哎呀，真是多谢宝儿姐姐的亲王。啊，皇后，刚才宫人来报，说四阿哥的病有转机了。 哎呀，我早说了，好人有好报。告诉你一个好消息，前方告急，皇上打了大胜仗，太后正在慈宁宫准备接风呢。 哎呀，那快去迎接圣驾呀！ 你这个安安稳稳地躺着，我把皇帝给你送来不就是了？ 皇后，你真好。 歇着，歇着。 皇上回来了。今日喜讯，今日喜讯，云开日出天光晴。喜滋滋，李云迪，戴凤冠，系凤裙。心急太原战不慈宁宫前迎圣君。心事。深宫。往事开卷当欢喜，为何没有我愁容？ 忘不了啊，千里江南人家多，十家倒有九家空。忘不了沙场厮杀多惨烈，长江北面血流红。忘不了汉兵战死不必言，怒目圆睁对苍穹。忘不了啊，几百名战俘触地死。我好像看到我的双手也沾满了汉人的鲜血。他们世代生活在江南，男耕女织，安居乐业。我何苦要毁尸江南，让锦绣田园化作一片焦土？为何在我暗中放走了郑成功？ 郑成功是汉人的英雄，皇上做得对，阿弥陀佛。 可鳌拜却下令抓来了他们的妻儿，挖出心肝，挑在枪尖上狂敲，鲜血溅满了他们的脸。 血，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  血，多庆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 ，你怎么了？这里是乾清宫，不是战场，没有血，没有血啊！ 皇上，你再也不要离开我们，我们十阿哥永远在一起。 好，我再也不离开你了。带上你和四阿哥，还有婶娘，到我家乡去。 还有皇后、秦妃。 你的心真好，把他们也带上，我们到科尔沁去，那里有辽阔的草原。 那里没有雪， 只有蓝天白云， 芳草和牛羊。 天苍苍，野茫茫，风吹草低见牛羊。 风吹草低见牛羊。以后我们要善待汉人，将霸占的良田还给他们，尊重汉人，用他们的经书来滋养我们马背民众，满汉一心，开创一代盛世，告慰先祖在天之灵。 告慰先祖在天之灵。 皇上，四阿哥他死了！ 不是只有算计了吗？ 不是上下吃东西了吗？ 回光返照。 皇上，谋害四阿哥的凶手找到了。此人凶残狡猾，十恶不赦，他有意让四阿哥传上天花，不治身亡。 是佟妃？ 不不不，佟妃娘娘一直在陪伴三阿哥。 是秦妃？ 更不是，恰恰是她疯疯癫癫，到处游走，无人留意，是她发现疑犯，禀告太后。 那究竟是谁？ 是我。 你？怎么会是你？ 为了复仇。 复仇？你四阿哥有什么仇？ 我与皇上有仇。我祖祖辈辈是满人，身上流着满人的血。我敬重我苏将军、太妃娘娘，痛爱博果尔，因为他们都是满人的骄傲。可你皇上夺走了他的福晋，他的荣誉，他的命。想不到吧？让我进宫，天赐良机。三阿哥得了瘟病，我在黑夜之中将三阿哥贴身的金丝肚兜剥下来，塞进四阿哥嘴里，又紧紧裹在他的身上。他死定了。哼，一个流着汉人血脉的孽种，想继承我们爱新觉罗的皇位，妄想，妄想！我死得其所啊！ 我都看到了。 你看见了吗？ 好可怕，好可怕！ 我要在九泉之下向主子报喜，告诉他们四阿哥他死了。 我什么都看到了，我什么都看到了， 我什么不是？ 这个仇我报了。想告诉你，不是你把我哄走的吗？活该，活该。 你看见了为什么不制止？为什么？ 我凭什么要制止？我原是草原上娇美的鲜花，自由飞翔的小鸟，豆蔻年华，怎可为恨？我没有做错过一件事，也没有说错过一句话，只不过是多尔衮的外甥女。你6岁登基，多尔衮是你的摄政王，也是太后的相好。你次次都要听他的，所以你恨他，也就恨我。多尔衮一死，你就把我废掉，废掉啊！我知道，我原是你们祭坛上的羔羊，这大清王国，就是你们再杀不过的屠场。那天晚上，吴月氏干得真漂亮，她无非做了我想做，也懒得做的事情。今天告诉你，是要让你知道，恨你们的不光是我一个。我要看着你们一个个的死去，大清王国两团和气，快倒掉！倒掉！终有一天会倒掉！阿弥陀佛。 成亲行凶，私情诡谲，我当如何啊？ 卸下红尘这一身，赢得乾坤一眼神。无缘莫往有缘去，一阵清风送白云。 无缘莫往有缘去，一阵清风送白云。想当初，下把我龙衣送，引得狼群四方来。多尔衮虎视眈眈，是恶杀众皇亲，操戈夺位相残害。太妃她欲下难言把命催啊。我欲是身怀仇恨，沉边归。我也曾穿将进杯脚底踩，我也曾伤害玉帝落千台。我也曾下诏留发不留头，我也曾挥师江南血流成到如今两手虚，一身在，只见恨不见爱，死的死，疯的疯，一方净土今何在？好长江，西风起，隐隐碧血传宫闱。朗朗乾坤何处觅啊？茫茫红尘烟云黑。皇上！皇上！皇上，贵妃娘娘她不行了！不行！多吉，你醒醒，多吉，你醒醒呀，多吉！ 皇上，还记得印顺大师的一句禅语吗？ 一口气不来，何足安身立命？ 山水之间，就去山水之间。 我们到无边无际的草原上去，那里只有我们两个人。 天苍苍， 天苍苍， 野茫茫， 野茫茫， 风吹草低 见牛羊。 皇上，我不愿去了，我要走了。 不，你不能走，要随我们一起走。 我来报警哦，念嫂子，松松我吧。10年生死两茫茫。 不是两，是难忘。 夜来幽梦忽还乡。 下个无影，唯有泪千行。 料得年年肠断处， 明月夜，断松冈。 我没有办法，我实在是没有办法。不好了，皇上要出家做和尚啦！ 你们胡说什么话？天网恢恢，吴越氏已经伏法，皇上洪福齐天，万岁万岁万万岁！ 皇上要出家做和尚了！ 不！皇上，你是一国之君，你不能走，你怎么能走呀？ 皇帝看看，这是什么？血。是的，是血。我们从一个小小部落，勒马挺枪，灭了胡军，西征蒙古，东掠朝鲜，打进山海关，占领浩浩中原。多少人流了多少血？ 阿弥陀佛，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 阿弥陀佛。 皇帝依然要走。 心意已决。 国不可一日无君，朝廷怎么办？ 有三阿哥愿意继位。 三阿哥还小。 福临6岁登基。 你再看看，郑成功贼心不死，仍要害不上。南面云贵反清，西南夷族作乱，难道你都视而不见吗？ 冤冤相报，该了则了。缘分已尽，自走不如招赘。 这是你一个开国皇帝应该说的话吗？ 我本不是一个称职的皇帝。 不，你是大清国开国皇帝，是爱新觉罗的骄傲。你定京都，御驾亲征，平叛乱，你改主子，力排众议和蛮款，你兴农桑，崇文教，废苛征，减赋税，安置万民，天下百姓无不感恩戴德呀！ 阿弥陀佛。 福临孩儿啊，几十年了，额娘历尽千辛万苦，饱尝风霜坎坷，扶助先帝皇太极入主中原，辅助我儿福临平定京都，如今两鬓斑白，难道还要我再扶助小孙孙元一吗？ 不孝孩儿，无颜以告，唯有一字相求。 只要你回心转意，我全权依你。 这是御弟生前遗物，我已洗去血迹尘埃，求太后葬于博果尔墓中，入土为安。阿弥陀佛。